10월 1일 목요일입니다. 고린도후서 5장 1절로 10절. 만일 땅에 있는 우리의 장막집이 무너지면 하나님께서 지으신 집 곧 손으로 지으신 것이 아니요 하늘에 있는 영원한 집이 우리에게 있는 줄 아느니라. 참으로 우리가 여기 있어 탄식하며 하늘로부터 오는 우리 처소로 덧입기를 간절히 사모하노라. 이렇게 입으면 우리가 벗은 자들로 발견되지 않으려 함이라. 참으로 이 장막에 있는 우리가 짐진 것 같이 탄식하는 것은 벗고자 함이 아니요 오히려 덧입고자 함이니 죽을 것이 생명에 삼킨 바 되게 하려 함이라. 곧 이것을 우리에게 이루게 하시고 보증으로 성령을 우리에게 주신 이는 하나님이시니라. 그러므로 우리가 항상 담대하여 몸으로 있을 때에는 주와 따로 있는 줄을 아노니 이는 우리가 믿음으로 행하고 보는 것으로 행하지 아니함이로라. 우리가 담대하여 원하는 바는 차라리 몸을 떠나 주와 함께 있는 그것이라. 그런즉 우리는 몸으로 있든지 떠나든지 주를 기쁘시게 하는 자가 되기를 힘쓰노라. 이는 우리가 다 반드시 그리스도의 심판대 앞에 나타나게 되어 각각 선악간에 그 몸으로 행한 것을 따라 받으려 함이라. 아멘. 탄식과 확신. 바울은 육신의 장막으로 인해 탄식할 수밖에 없는 현실과 동시에 성령을 부활의 보증으로 받았기에 고난 가운데에서도 담대할 수 있는 성도의 이중적인 실존을 고백합니다. 하나님은 어떤 분입니까? 10절, 각각 행한 대로 심판하실 것입니다. 겉과 속이 다른 우리의 말이 아니라 행한 대로 우리가 가진 것이나 아는 것, 또 이룬 것이 아니라 살아낸 것으로 판단하실 것입니다. 무엇에 마음을 두고 누구를 기쁘시게 하면서 살았는지를 물으실 것입니다. 하나님이 선악간에 행한 대로 심판하신다는 이 고백이 우리 인생의 기저에 있어야 합니다. 내 인생의 기초와 삶을 꾸려가는 힘은 이 고백입니까? 날마다 성경을 상고하고 실천함으로 마지막 날 주님 앞에 설 준비를 하고 있습니까? 나에게 주시는 교훈은 무엇입니까? 1절로 4절, 8절. 보배를 질그릇에 라는 긴장은 땅의 장막, 육신이죠. 하늘의 처소, 부활의 몸이죠. 그 사이에서 고뇌하는 탄식으로 이어집니다. 하지만 바울의 탄식은 단지 썩어질 육체를 벗으려는 절규나 고달픈 현실에 대한 피안의 몸짓이 아닙니다. 부활의 몸을 입고 영원히 주님과 함께 하려는 갈망입니다. 내게도 육신의 생명을 더 연장하는 것보다 주님을 배웁기에 합당한 영혼으로 준비하는 일이 우선입니까? 4절로 7절. 부활이 있기에 죽음은 끝이 아니라 새로운 시작입니다. 부활은 죽음을 이긴 생명입니다. 살리는 영이신 성령이 바로 부활의 보증입니다. 바울은 부활을 믿기에 담대할 수 있었습니다. 부활의 보증이신 성령이 함께 하시기에 죽음으로 위협하는 세력에 굴복하지 않고 십자가의 길을 걸을 수 있었습니다. 부활의 소망이 있으면 믿음의 눈으로 보면 고난도 핍박도 심지어 죽음도 결코 실패가 아닙니다. 죽음의 관점으로 이 세상의 부귀 영화를 평가하고 부활의 관점으로 주와 복음을 위한 고난을 조명해 봅시다. 부활의 진리를 알기 전과 후 내 인생은 정말로 달라졌습니까? 9절 10절. 육신은 쇠잔에 가고 마침내 죽음에 이릅니다. 그 다음에 하늘로부터 오는 부활의 몸을 입습니다. 그러므로 신자에게 중요한 것은 삶과 죽음의 어느 편에 속하느냐가 아니라 주님을 기쁘시게 하는 것입니다. 최후의 신자의 삶은 이것으로 그 의미가 결정되고 하느님께 판단을 받을 것입니다. 우리도 주님 때문에 이 세상의 모든 일이 덧없는 일이 아니라 의미로 충만한 삶이 되었다고 고백할 수 있습니까? 살아도 주를 위해, 죽어도 주를 위해 그렇게 주와 함께 살기를 소망합니다. 아멘. 부활에 대한 소망을 얼마나 갖고 계세요, 성도 여러분? 신자의 몸의 부활은 개인 구원의 최종 상태이고요. 창세기 3장에서 시작된 저주의 역사가 끝났다는 증거입니다. 바울은 이미 이전 편지 고린도전서 15장에서 이 주제에 대해서 자세히 설명을 했습니다. 그럼에도 불구하고 지금 다시 언급하는 것은 사역 과정에서 어떻게 어려움을 이겨나갔는지,
그 소망은 부활에 있었다. 뭐 그런 자신의 사역 변호를 위해서 다시 말하는 것이죠. 바울을 거절하는 자와 거짓 사도들의 자랑에 대해서 참 사도의 모습을 설명하려다 보니까 부활에 대한 소망도 다시 설명을 하게 됩니다. 그렇습니다. 사도 바울이 그렇게 어렵게 사역을 하면서도 고난을 겪으면서도 낙심하지 않을 수 있었던 이유는 부활의 소망 때문이었어요. 지금은 질그릇같이 연약한 육체 속에서 탄식하지만 결코 절망하지 않은 것은 주의 영광의 몸의 형체와 같아진다는 거죠. 네, 우리가 언젠가는 그렇게 됩니다. 그 영광의 보증으로 오늘 성령을 주셨다 이거죠. 성령께서 그걸 다 보증하신다는 거예요. 그렇기 때문에 복음을 전하다 죽는다 해도 두렵지 않다. 그래서 이 땅에서 영원히 살 것 같은 이 거짓 사도들, 그들과 타협하지 않겠다. 이것이 바로 바울 사도의 입장이었습니다. 타락한 교회와 사역자들한테는 소망이 입에만 있고요, 마음에는 없어요. 그렇지 않습니까? 바울은 이 땅에서 육신을 입고 호강하는 것과 죽어서 주님과 함께 있는 것 어느 것을 택하겠느냐, 그거를 이제 도전하면서 바울은 주저없이 주와 함께 있는 것을 선택할 것이다 말씀합니다. 하지만 지금 주님과 몸으로 떨어져 있는 이 세상에서 살 동안 보는 것으로 행하지 않고 믿음으로만 행하고 있는 거죠. 그래서 믿음이 필요한 거죠. 그래서 바울이 눈에 보이고 손에 붙잡는 것, 그렇게 가시적인 것을 위해서 일할 사도님이 아니시잖아요. 근데 우리도 그래야 되는 거죠. 바울한테 중요한 것은 몸이 아니에요. 몸으로 어떻게 하면 잘 살까, 이게 아니에요. 아니면 또 죽어서 뭐 부활의 몸을 입고 있는지, 그것도 아니에요. 그럼 뭐가 중요한데? 네, 바울은 어떤 상태에 있든지 주를 기쁘시게 하는 삶을 살고 있느냐, 이게 중요한 거예요. 내 몸이 영적인 몸인지 육적인 몸인지 그 자체가 중요하지 않고요, 영적인 몸이든 육적인 몸이든 주님을 기쁘시게 하는 삶을 살고 있느냐, 이거죠. 누구든지 심판을 받는다고 말씀합니다. 누구든지 그리스도의 심판을 받는다고 말씀합니다. 누구든지 그 행한 대로 심판을 받는다고 말씀합니다. 그날에 주님께 부끄러움이 없이 기쁘게 영접받으실 분들이 누구일까요? 그는 사람을 기쁘게 하거나 자기 자신을 기쁘게 하지 않고 오직 주님만 기쁘시게 했던 바로 그 사역한 참사도와 같은 사람들만이 될 것입니다. 이것이 바울의 간절한 마음이 담겨있는 오늘 말씀의 핵심입니다. 확신의 이유를 다시 한번 살펴보시기 바랍니다. 그리스도인은 낙심하지 않을 이유를 가진 사람입니다. 어떤 시련 속에서도 낙심하지 마세요. 부활의 약속, 성령의 보증, 그리고 심판의 위안. 그러니까 부활의 약속은 모두에게 주어졌고 그것을 믿는 것은 우리의 믿음인데 그것을 성령께서 보증하신다는 것이죠. 그리고 이제 위안을 삼는다? 이게 무슨 말이냐면 심판대 앞에 서면 죄인들, 나쁜 놈들, 이 세상에서는 호의호식하고 예수의 복음을 이용해서 잘 먹고 잘 살았던 사람들 심판을 받는다는 거예요. 그럼 좀 우리가 좀 억울함이 좀 덜 생기잖아요. 하나님이 무조건 다 용서하는 거 아니에요. 죄를 지었으면 심판을 받는 거예요. 근데 지금이 아니고 모두가 다 예수 그리스도의 심판대 앞에 섰을 때 행위로 심판을 받는다고 바울이 지금 말하고 있잖아요. 믿음으로만 구원받는 거 아니라고요. 행위로 심판받는다고 바울이 말씀하고 있잖아요. 로마서를 쓴 바울이.
모두 그리스도의 심판대 앞에 서게 될 것입니다. 누구도 예외일 수 없고요. 대신 설 수 없어요. 주와 함께 할 영원한 곳에 시선을 두고 주를 기쁘시게 하면 바울처럼 이렇게 산 소망으로 기뻐할 수 있습니다. 바울과 같은 분한테는 그 심판대가 두려움이 아니에요. 기대가 되는 거죠. 상 받을 곳이니까요. 그리고 자기를 핍박하고 자기와 반대로 세속적 유익을 얻었던 세상에서 아주 성공했다는 사람들로 칭찬받고 모든 것을 가졌던 사람들 주님 앞에서 바른 판단으로 바른 심판을 받게 될 거니까 그때 우리의 50년 묵은 체증이 쫙 내려가겠죠. 여러분은 주님의 심판이 두렵습니까? 아니면 기쁨입니까? 그것을 생각하면 지금 우리가 제대로 사역을 하고 있느냐, 제대로 그리스도인으로 삶을 살고 있느냐 알 수 있겠죠? 심판대가 기쁨의 날이 되기를 바랍니다. 육신을 벗고 싶을 만큼 삶이 고단한가? 사명이 힘겨운가? 부활의 약속으로 현실을 바라보고 성령님의 도우심을 구하십시오. 주님의 심판을 위안으로 삼으십시오. 잠깐 나를 만족시켜주는 것을 위해서 영원한 가치를 버리시면 안 돼요. 주님을 만나기에 합당한 영혼으로 준비하고 살아온 당신, 주님의 자녀, 주님의 사역자, 주님은 다 아세요. 실망하지 마시고 끝까지 가십시다. 아멘.